ప్రొఫెసర్ జయశంకర్ సార్ బడిపాట. మా పాఠశాల జెడ్పీహెచ్ఎస్ అలియాబాద్, షామర్పేట్ మండలం, మేడ్చల్ జిల్లా. మా పాఠశాల యందు ఇంగ్లీష్ మీడియం అడ్మిషన్లు కూడా ప్రారంభమైనవి. మా పాఠశాల యొక్క ప్రత్యేకతలు: ఉచిత పాఠ్యపుస్తకాలు, ఉచిత దుస్తులు, ఉచిత మధ్యాహ్న భోజనము, విశాలమైనటువంటి పాఠశాల ప్రాంగణము, ఆట స్థలము, మంచి ప్రావీణ్యం కలిగినటువంటి ఉపాధ్యాయ బృందము. కావున మీ పిల్లల్ని మా పాఠశాలలో చేర్పించగలని మరీ మనవి చేసుకుంటున్నాము. ప్రొఫెసర్ జయశంకర్ సార్ బడిపాట. మా పాఠశాల జెడ్పీహెచ్ఎస్ అలియాబాద్, షామర్పేట్ మండలం, మేడ్చల్ జిల్లా. మా పాఠశాల యందు ఇంగ్లీష్ మీడియం అడ్మిషన్లు కూడా ప్రారంభమైనవి. మా పాఠశాల యొక్క ప్రత్యేకతలు: ఉచిత పాఠ్యపుస్తకాలు, ఉచిత దుస్తులు, ఉచిత మధ్యాహ్న భోజనము, విశాలమైనటువంటి పాఠశాల ప్రాంగణము, ఆట స్థలము, మంచి ప్రావీణ్యం కలిగినటువంటి ఉపాధ్యాయ బృందము. కావున మీ పిల్లల్ని మా పాఠశాలలో చేర్పించగలని మరీ మనవి చేసుకుంటున్నాము.